Hello guys, আমি ক্যাপ লাগাইয়া একটা ভিডিও শ্যুট নিরাম, ক্যাপটা কিনছি, তো কিলা লাগের আমারে জানিয়ে দিবেন। কারণ হলো ক্যাপে আমি একটা কিনা দরকার, কারণ চুলগুলো সামনে চলে আসে। হাসান চাচা, ওদিকে শুধু যাও কেনে বারবার, ও এদিকে আসো, আমার ক্যাপটা একটা চয়েস করি দিছো, আবার কিতার লাগি করতা। তো ভিডিওটা আপনারা শুরু করউক্কা, দেখউক্কা, অনেক মজা হবে। হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel Mister Russel's Vlog. আশা করি আপনারা যে যাত ভালা আছইন, আমিও যে যাত ভালা আছি। আজকে আপনারারে নিয়া আইছি আমি একটা ছেলেদের ব্র্যান্ড শপ টেড বেকার। তো অর্থাৎ ফুয়াইন্তর কাপড় মিলে আমরা সিলেটি অকলর ব্র্যান্ড শপ করছে নতুন। তো ইটা একটু চিপার মাঝে করিলিছে, কানিজ প্লাজার সাইডে দিয়া আইতো আইয়াও আমরা দেখা দেখি শুরু করিলিছি যে ব্র্যান্ডর জিনিস সবগুলো চায়না থেকে ইম্পোর্ট করা অইছে আর কি। তো আপনারা দেখতা পাররা নাইকর টি শার্ট আছে, তো হাসান চাচায় গেমবলে মুড়ামুড়ি কররা। তো আমরা প্রথমে একটু চয়েস করলাম, দেখলাম ফার্স্ট টাইম আইছি ই শপো, তো তুকাইয়া বার করছি আর কি, ছেলেদের কানো কাপড় মিলে বালা। তো আমরা তো খালি মেয়েদের কাপড় তুকাইরাম, তো ছেলেদেরও বালা কাপড় মিলে কানো। তো আমরা চেক করলাম, ব্ল্যাক না হোয়াইট নিতাম, চিন্তার মাঝে আছি, প্রাইস জিকাইরাম তানরে, প্রাইস কিলা, ভাইয়ে প্রাইস কইরা যে OLA OLA price. তো আমরা টি শার্ট দেখরাম, হাসান চাচাও টি শার্ট দেখরা, এরপরে আমরা যাইরাম, ভিতরে যাইমু। এরপর অনো শু আছে। হ্যালো গাইজ, আপনারা দেখতা পাররা বিভিন্ন কোয়ালিটির শু, তো এগুলা ব্র্যান্ডর সবগুলা, তো দেখতা পাররা চয়েস অইলে আপনারা নিতা পারইন। সিলেটর ইগু আছে, আপনারা সাইটেও আছে, কান্দাতো আছে, নিতা পারবা। এরপরে ভাইয়ে মাস্ক লাগাইছে, খুবই সচেতন তাইন, খুবই সচেতনমূলক আছইন, সব ইনো মাস্ক ছাড়া, ভাই একমাত্র সচেতন। তো ধন্যবাদ ভাইকে। হাসান চাচার পেট একটু বাড়ি গেছে দেখা যায় ইদানিং, ভাই ইনো কিতা করইন। তো আমরা দেখাইরাম শপটা, একটু কিছু আছে, আমি যাইমু অখন গিয়া একটু প্যান্ট কালেকশনগুলা দেখমু পরে। আগে আমি একটা ক্যাপ দেখিলাই, একটা ক্যাপ দরকার আছে আমার, যেহেতু চুলগুলো লম্বা সামনে চলে আসে, দুষ্টুমি করে চুলগুলা, তো এর কারণে আমি চাইরাম একটু ক্যাপ একটা কিনার লাগি আর কি। তো ক্যাপ আমি চয়েস অর না, হাসান চাচারে জিজ্ঞাসা করলাম, "ইগু বালা নি?" তাইন কইলা, "না, ইটা অইতো না।" পরে আমি প্যান্ট চয়েস করাত লাগলাম, প্যান্ট আমার চয়েস লাগের না, আমার একটু কালার কম আছে, বাট কোয়ালিটি বালা, ঠিক আছে, আমার চয়েস অইছে না। প্যান্ট দেখলাম একটার পরে একটা, মন মতো অর না। তে কইলাম, "ভাইরে, তে আমি জো দেখিলাই, ও টি শার্ট দেখিলাই, টি শার্টগুলা ভালা লাগছে আপনারার।" ও ভাইয়ে বুঝাইরা আমারে, তো ভাই খুবই জো একজন মানুষ, খুবই রেসপেক্ট করছইন। তো আমরা অখন যাইমুগি টি শার্ট দেখাত। তো অনো যাওয়ার পরে মানুষও আইরা, অনো ছেলেরা আইরা, উপরর তলাত মেয়েদের কিতা আছে, মেয়েরাও আইবা, যাইরা আইরা। তো ভাই আমারে লইয়া যাইরা অনো, যাওয়ার পরে আমারে কইরা ভাইয়ে যে ও টি শার্টর ওটার কথা কইরা, টি শার্ট ওটা ভালা অইবো আর কি নিলে, রং উঠতো না বা ওটা উঠতো না। এরপরে ভাইর লগে আমার পার্সোনাল মাত অইলো, ভাইয়ে কইরা আমার আইডি দেওয়ার লাগি আর কি, ইউটিউবর আইডিটা তাইন জো করে সাবস্ক্রাইব করি রাখবা, ভিডিওটা দেখবা পরবর্তী। তো ভিডিওটা দিলে দেখইন ভাই অবশ্যই কমেন্ট করবা। তো আমি দিরাম নাম না একটু কঠিন, তো আমার চ্যানেলর নাম যেহেতু মিস্টার রুসেলস ব্লগ, তো লেখতে অকলরে কইতে কইতে হেরান। তো আমি সার্চ মারি দিলাই, তো তারা দেখইন। আর আমার মাশাআল্লাহ আমার ভিডিওগুলা ইদানিং অনেক মানুষ দেখরা, নতুন নতুন মানুষে দেখরা। তো সবাইকে অসংখ্য অসংখ্য ধন্যবাদ, আমার নিউ নিউ মানুষ অকল আইস জয়েন অইছইন ইউটিউবো। তো নাইকর টি শার্টটা আমার খুব বেশি চয়েস অইছে। এরপরে ওগুলা আমি আর অন্য কালেকশন থেকেও দেখাইরাম, ওটাও ভালা লাগছে। ওটার কথা বুঝাইরা ভাইয়ে যে ও শু একটা কালারিং করে, দিনো এক কালার করে, রাইতে এক কালার করে, কালার আর কি চেঞ্জ হয়। তো আমি কইলাম, "আচ্ছা ভাই, ঠিক আছে।" তো সুন্দর অইছে, আর original master copy আর কি, নাইকর master copy, original Naik না, মাস্টার কপিটা। তো ভালা আছে, তো বাংলাদেশর লাগি, আবহাওয়ার লাগি ভালা আছে, অনেক ভালা অইবো। তো আপনারা চাইলে নিতা পারইন, কালেকশনগুলো সেই লেভেলর, সিলেটর এই টেড বেকারটা আপনার আমার ভালা লাগছে আর কি। তো আপনার কাছে যদি ভালা লাগে, আপনারা ইয়া দেখতা পারইন। তো ইটা কইতাম আর আপনারারে, আপনারা দেখতে থাকুক্কা ভিডিওটা। হ্যালো গাইজ, আসলে ভাই আমারে খুবই চয়েস করার লাগি একটা জিনিস দিছইন, খুবই একটা টিকটক বা ইনস্টাগ্রামো একটা খুব বেশি চলের, ও ড্রেসটা আমারে দেখাইরা, খুব সুন্দর আর কি। কিন্তু ইটা পরিয়ারলে ধরুক্কা আমি বাংলাদেশো আছি, আপনারা লন্ডন তেনে, আফগানিস্তান তেনে, ইউকে তেনে, ইউকে হয়, ইউকে তো লন্ডন এক কথাও। যারা উগান্ডা তেনেও দেখতা পারবা যে আমি অনো আছি, চান্দর দেশ তেনেও দেখা যাইবো। ই টি শার্ট ইগু পরলে আর কি। আমি যে আম্বর যত আছি, জিন্দাবাজার পয়েন্টো আছি, দেখা যাইবো আম্বরখানাতে না, অত ফোকাস মারবা আর কি। তো আমি কইলাম, "না ভাই, ঠিক আছে, এমনে ইগু এমনে বুং বাং করার লাগি ঠিক আছে, বাট আমি এমনে আর কি ইনফর্মাল আর কি, অত বেশি চকচকি চাইরাম না।" আমারে অকটার মাঝেও দেখাইলা, ব্ল্যাকর মাঝে দেখাইলা। ব্ল্যাক যেহেতু আমার ফেভারিট কালার, তো আমি ব্ল্যাকটা আমি চয়েস করলাম। তো দেখি কিতা অয়, ব্ল্যাকটা আমি পরিয়া দেখমু। এরপরে ভাইয়ে একটা রাখি দিরা আর কি। তো হাসান চাচায় কইরা হাসান চাচায় দেখতা আর কি, হাসান চাচার লাগি অইবো, বাট হাসান চাচার পেট মুটা, এর লাগি একটা কাভার দিত না, এর লাগি বাদে রাখা অই গেছে আর কি। তো অনেক সুন্দর সুন্দর কালেকশন, যেটাও হোক, কালেকশনগুলা ঠিক আছে, আমার ভালা লাগছে আর কি। আর কিতা কইতাম আর কি। তো ইনশাআল্লাহ, তো আমি দেখাইমু আপনারারে আমার ফিটিং অয়নি, আমার চয়েস আপনারা দেখবা, আমারও অয়নি। 1090 টাকা। হ্যালো গাইজ, ভাইর লগে আমি অখান মাতিরাম যে অনেক সময় লেখা থাকে একটা, আর উপরে মারা থাকে আর একটা, অনেক জাগাত একটা দেখরাম টিভি টেলিভিশনো। তো ভাইয়ে কইরা, "না ভাই, ইলা কিছু না, তো যে প্রাইস আছে একটা অরিজিনাল কোম্পানির প্রাইস।" তো আমিও জো করলাম। এখন আমি ট্রায়াল রুমো যাইমু, গিয়া ট্রায়াল দিমু। এরপরে আপনারা দেখতা পাররা ভিডিওর মাঝে হাসান চাচায় কিতা কররা, হাসান চাচার সুন্দর করি ভিডিও কররা, খুবই সুন্দর চমলক্ষ, কাঁচা বাদাম সবতাউ তুলরা, ইনো কুনু কাঁচা বাদাম চমলক্ষ কিচ্ছু নাই। আমি আইছি, আমারে কিলা লাগে দেখা যার নি জানাইবা। আমারে দেখা গেলে আপনারা কমেন্ট করবা বেশ করি, আর অনেক সময় দেখা যায় না, আপনারা দেখা না গেলেও কমেন্ট করবা। আর কিলা লাগে আর আমার ড্রেসটা অইবো নি, ঠিক আছে নি, বডি ফিটিং অইছে নি? আমার গেছে লাগের তো গেঞ্জিটা হালকা বাট্টি অই গেছে, তো আমার এক্সেল অইতো না, ডাবল এক্সেল লাগবো। ইতা কররাম কেনে, ইতা কররাম অউ কারণে যে অইছে না আমার। তো আমি আবার গেছি গিয়া ডান্স দিমু, লুঙ্গি ডান্স, লুঙ্গি নাই, প্যান্ট আছে। তো ভিডিওটা দেখরা নি আমি কিতা কররাম, মাতুনক্কা। কিতা? কারারা, কেজিএফ 2। সারারা, সারারা, কারারা, কেজিএফ 2। দিবা, পেমেন্ট করবা। হ্যালো, জিন্দাবাজার। আমি মিয়া মোবাইল দেখছি না, বুঝছো নি? তুমি কই? আমি আমার হ্যালো গাইজ, অবশেষে আমার ড্রেসটা, ড্রেস সরি, আমার টি শার্টটা অইছে। অইলে কিতা অইছে, এখন আমি পেমেন্ট করমু, পেমেন্ট করলে তারা কর বিকাশে পেমেন্ট করলে কিছু ছাড় দিব, 5% মেবি, 5% দিব। তো আমারে কইরা আমি এখন তারার অনো গিয়া, তারার যে অ্যাকাউন্ট আছে, ওই অ্যাকাউন্টে আমি টেকা ছাড়মু, আর আমার টি শার্টটা নিমু। এরপরে আমি কিতা করমু দেখাইমু আপনারে। এর মাঝে অইন্য আছইন, হাসান চাচা আছইন, বুঝছইন নি? তো তাইন খালি দেখরা কিতা চয়েস করা লাগে। আর আমিও হালকার উপরে ভিডিও করাম, মানুষ মেয়েরাও আইয়া দেখরা ছেলেদের শপও আছে নি, অনেকর তো ফেভারিট জিনিস আছে না নি, অনেকর লাগি। আর উপরে মনে হয় মেয়েদের শপ আছে। তো হাসান চাচা কিতা টেকা গনরা নি না, তাইন ওগু কুনটা ইরা ক্যাপ একটা দেখছইন, ওটা দেখরা চয়েস অইছে নি। তো আমারে কইরা একটা দেখতাম, ক্যাপ একটা কি ক্যাপ, আমি কইছিলাম না নি একটা ক্যাপ নিতাম। তো আমিও দেখরাম, আমি কইলাম, "আমার লাগি একটা চয়েস করো।" তাইন চয়েস করছইন, বাট তাইন সাদা কালার। আমি কইলাম, "না, সাদা কালার তো তুমার লাগি ঠিক আছে, ভদ্র ভদ্র লাগে।" তে আমার লাগি একটা অন্য কালার করিলা, ব্লু কালার বা অন্য কালার। তো আমার লাগি একটা দেখছইন, তো সাদা কালারও লাগাইছইন। তো দুইটা মিক্স করাইয়া এখন আরেকজন বয়রে জিকাইরাম যে কুনটা সুন্দর, তাইন কইছইন, "ও আমি যে কালার চয়েস করছি, ও কালার সুন্দর।" তো আমরা ও কালার চয়েস করিলিছি। তো কিলা লাগে আমারে জানাইবা। আমি এখন মিরর মাঝে আছি, দেখাইবা আমারে কিলা লাগের, ভালা লাগের নি, ভালা লাগলে কইও। চুলগুলো দুষ্টু সামনে চলে আসে। তো আমি অনেক সুন্দর করি আমি ভিডিও কররাম আর কি, ভিডিও কররাম অখানর লাগি যে আপনারা দেখতা পাররা যে আমরা কিতা কররাম। আমরা দেশো তো কেউ ফ্রি না, কেউ আমরা বিজি, সব বিজি, কাজ কাম নিয়া বিজি। অখানো দুতলাত দোকান আছে, মেয়েদের দোকান আছে, ও তারা উঠছইন গিয়া উপরে, আমি বুঝছি না পয়লা। তো হাসান চাচায় কইরা, "তানরে কিলা লাগের, সুন্দর লাগের নি, আমারে কিলা লাগের, সুন্দর লাগের নি?" ওটা বিষয়ে মাতর আর কি, আর কিচ্ছু না। তো আমি কইলাম, "ওগুর নাট ওগু ছুটবো নি?" বাদে কইরা, "না, নাট ওগু ছুটতো না, এগু ভালা আর কি।" এই যে ফিং দিছে, আর লেখা আছে, আর নামের ছেলেরা মেয়েরা অনেক ভালো হয়ে থাকে। তো আর নামের ছেলেরা মেয়েরা যারা আছেন, কমেন্ট করে জানিয়ে দিবেন আমাদেরকে। ক্যাপ দুইটা লাগাইছে, মানে একটা গুলো। তো ভালা লাগি গেছে যখন, আমরা এখন কিতা করমু, আমরা একটা নিমু গিয়া কি। তো ভাইয়ে কইরা, "অকটা নউক্কা গি, অকটা নউক্কা গি", তাইন বুঝাইরা আর কি। তো আমরা কইলাম, "ও আয় বুঝছি।" তো আমরারে অকটা দিলাও। ওলা ওকে, আর কিচ্ছু না, বেশি একটা কিচ্ছু না। তো আমারে কইরা যে ও সাইডর একটু জিনিসগুলা দেখাইতাম আর কি, শুগুলা অনেক সুন্দর, অনেক সুন্দর আর কি। তো সুন্দর ও কারণে যে জিনিসগুলা বালা আছে, China product, China তনে সরাসরি এগুলা আসে। ইটা নরমাল চায়না না, যে বাজারি চায়না না, বাজারি চায়না, এগুলা master copy China. তো শুগুলা আমার অনেক ভালা লাগছে, যেহেতু এখন গরমর সিজন আছে, তাই এগুলা বেশি একটা এখন পরা হয় না বেশি। বাংলাদেশে ওয়েদার তো জানরা বেশি গরম, টু মাচ গরম, অসহ্য লাগে। তারপরে আলহামদুলিল্লাহ আছি, বাংলাদেশের ওয়েদার নিয়া দেখি কিতা করি, চিন্তা করার মাঝে আছে। তো আমি আইছি, এখন আমরার পেমেন্ট করমু ক্যাব, এরপরে জোর পেমেন্ট করিলিছি। তো ভাইয়ে কইরা আইবার লাগি আর ভিডিওটা ও সাইড তনে করার লাগি আমি স্ট্যান্ড রাখছি অনো, এরপরে আমি পেমেন্ট কররাম। আর হাসান চাচা বিরিঙ্গি মারা, তুরা পরে ওবায় দৌড় দেইন, ওবায় দৌড় দেইন। তো তানরে লইয়া বড় সমস্যার মাঝে আছি। ও তাইন আইয়া ক্যাব কইরা ওটা দেখতাম, তো ই ক্যাব অন না তান। ও তাকে আর কিচ্ছু না, নারিং বিরিং, তো মানুষ আইরা যাইরা, কত মানুষ দেখরা। তো ঈদর সময় তো আর ভিডিও করতে অইলে অনেক জো লাগে তো, কারণ অইলো ভিডিও করা যায় না, মানুষ সামনে আইও। তারপরে অনেক চেষ্টা করার পরে আমি ভিডিও করছি আর কি। আর হাসান চাচারে কইরাম, কিতা কইছি, হাসান চাচার পেট যে সুন্দর বার অইছে, পেট মোটা অইগেছে। তো দোয়া করবা হাসান চাচার পেটর লাগি। হাসান চাচা কাছি দিয়া তানর ক্যাব ছুটাইরা, ছুটাইয়া মাথাত দিরা, আমিও দিমু মাথাত। তো আশা করি আপনারা ভিডিওটা অনেক ভালো লেগেছে, আর আমারও অনেক ভালো লেগেছে। ছেলেদের একটা শপ দেখাইলাম, আপনারা তো কয়দিন ধরে খালি মেয়েদের শপ দেখরা, অনেকে রিকোয়েস্ট করছইন ছেলেদের শপ দেখানির লাগি, এর লাগি আমি আর কি শেয়ার করছি। আর ই শপটা নতুন অইছে বলতে ই শপ হকলে দেখছইন না, তো এর কারণে আমি ভিডিওটা মেক করছি। আর ইনো ব্র্যান্ডর শপ, বালা বালা জিনিস মিলে আর কি, ও কারণে আর কি, আর কিচ্ছু না। বালা কাপড় কিনতে অইলে অন্তনে কিনতে পারবা, প্রাইস আর কি একটু বেশি থাকবো আর কি, প্রাইসগুলা ইনো বেশি দাম থাকবো আর কি একটু বেশি, বাট কাপড় থাকবো বালা। তো ভিডিওটা আপনারা কষ্ট করি দেখার লাগি আপনারারে অসংখ্য অসংখ্য ধন্যবাদ। আর আমারে দেখা যায় নি কিলা লাগের ক্যাফে জানিয়ে দিবেন। সেই পর্যন্ত ভালো থাকবো। ভাইয়ে হাই হাই কইবা, একটা হাই দিলাও, high, bye bye, আসসালামু আলাইকুম এভরিওয়ান, আল্লাহ হাফিজ।